శ్వాసకాసహార కషాయం తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: దశమూల చూర్ణం, వాస చూర్ణం, త్రికట్టు చూర్ణం. శ్వాసకాసహార కషాయం తయారు చేసుకునే విధానం: ముందుగా స్టవ్ వెలిగించి గిన్నె పెట్టుకొని 2 గ్లాసుల నీళ్లు పోసి అందులో 1 చెంచా దశమూల చూర్ణం, 1 చెంచా త్రికట్టు చూర్ణం, 1 చెంచా వాస చూర్ణం వేసి బాగా మరిగించుకొని స్టవ్ ఆఫ్ చేసి సర్వింగ్ గ్లాస్లోకి వడపోసుకుంటే ఊపిరితిత్తుల సమస్యలను తగ్గించి దగ్గు, జలుబు, ఆస్తమా వంటి సమస్యలను కూడా నివారించే శ్వాసకాసహార కషాయం రెడీ. ఈటీవీ విన్ యాప్ రోజుకి కేవలం రూపాయి మాత్రమే. ఇప్పుడే ఈటీవీ విన్ యాప్ డౌన్లోడ్ చేసి సబ్స్క్రైబ్ చేయండి.